안녕하십니까, 해륜 권시영입니다. 벌써 신축년 새해가 밝았습니다. 나 하나 웃는다고 뭐가 달라질까? 생각 마라. 너와 내가 웃으면 웃음꽃 피지 않겠나? 까치까치 설날엔 어저께 고우여 우리 설날엔 오늘 이래요. 설이라는 말의 유래는 여러 의견이 있대요. 삼간다는 뜻으로써 새해의 첫날에 1년 동안 아무 탈 없이 지내게 해 달라는 바람에서 연유했다는 견해와 선다의 뜻에서 유래된 뜻으로 해가 지남에 따라 점차 늙어가는 처지를 서글퍼하는 뜻에서 생겼을 것이라는 견해. 설다, 낯설다의 의미로 새로운 시간 주기에 익숙하지 않다는, 그리하여 완전하지 않다는 의미에서 생겼다는 견해. 한 해를 새로 세운다는 뜻에 서다에서 생겼을 것이라는 견해. 마지막으로 설이라는 말이 17세기 문헌의 나이, 해를 뜻하는 말로 쓰여진 것으로 보아 나이를 하나 더 묶는 날의 의미를 가진 것으로 보는 견해가 있대요. 출처는 네이버 지식백과에서 찾아봤습니다. 좋아하는 시 한 편을 소개해드리겠습니다. 조동환님의 시 나 하나 꽃피어. 나 하나 꽃피어 풀밭이 달라지겠냐고 말하지 말아라. 내가 피고 내가 피면 결국 풀밭이 온통 꽃밭이 되는 것 아니겠느냐. 나 하나 물들어 산이 달라지겠냐고도 말하지 말아라. 내가 물들고 너도 물들면 결국 온 산이 활활 타오르는 것 아니겠느냐. 상대를 바꾸는 건 어렵습니다. 나 자신이 바뀌면 온 사회가, 그리고 온 국가, 크게 보면 온 세계, 우리가 사는 세상이 극락정토가 될 것입니다. 신축년 새해 여러분 복 많이 받으시고 또 복 많이 지으시고 날마다 좋은 날 되시길 바라겠습니다. 감사합니다.